కోఆర్డినేటర్ నక్క రవీందర్ రెడ్డి గారు మన అర్బన్ మండల్ కోఆర్డినేటర్ శ్రీ దుమ్మతి శంకర్ గారిని పరేసి తోర్తు పరేసి అయ్యా when nationwide lockdown is announced. We are allowed to go only for essentials. When we say essentials, the first thing comes to in our mind is food. And yes, we get our food only because of our farmers. It is rightly said, once in your life you need police, lawyer, doctor. But three times a day we need farmers. The farmer is one of the most important person from the beginning of civilization. We all depend upon agriculture to meet our requirement of food. We get food because the farmers grows crops and carries agricultural activities. They were even in rainy winter and summer. They did not consider the weather conditions to work in the fields to produce the food for us in order to ensure the economic and social. As it is implemented based on farmer voice online land database through informatic technology and online portals. Last but not least, farmers don't need sympathy for their life. They need respect in their life. Thank you for giving this wonderful opportunity. Today we are gathering here to celebrate Raitu Bandhu. Government has released a scheme, Raitu Bandhu and Raitu Bima. Raitu Bandhu scheme also farmers investment support scheme is a welfare program to support farmers investment for two crops vary by the government of Telangana. The government is providing 50 farmers 5000 per acres per season to support the farmers. Investment twice a year for Rabi and Kharif seasons. Raitu Bima, farmer group life insurance scheme, under which the government will providing the insurance in insured amount of 5 lakhs INR directly deposited into the pneumonia account within 10 days in case of death of the enrolled farmer due to any case including natural death. A farmer lives in a village. He grow crops and he grow crops and animals. He grow every crops. Our society depends upon a farmer. India is an agricultural country. Farmers lives in a village. They feed the million by their labors. They work in rain and shine. The farmers live a very simple life. I am very proud to our society farmers. Thank you for giving me. 8th class student P. Vishnu. Good morning to one and all. My name is P. Vishnu. I am studying in 8th standard. రైతులకు వందనాలు. మెచ్చుకోవడం అని చల్లని చందనాలను వాళ్ళకు సమర్పిస్తున్న రైతులకు వందనాలు. విరామం లేకుండా పంటలను పండిస్తూ మన భారతదేశంలో ఎక్కడ కూడా ఇలాంటి రైతు వేదికలు కానీ రైతు సంబంధించిన ప్రోగ్రామ్స్ కానీ ఇలాంటి సబ్సిడీలు కానీ ఇక్కడ చేయడం లేదు. ఇందులో తెలంగాణ రాష్ట్రంలో చూసినట్టయితే మరియు రైతు ఆర్థికంగా అప్పుల పాలు కాకుండా ఉండడానికి రైతు సపోర్ట్గా ఉండడానికి రైతు బంధు ఇవ్వడం జరుగుతుంది. చూస్తాను మన గ్రామంలో ఒక నిమిషం కూడా కరెంటు పోతుందంటే అది
गौरव मुख्यमंत्री केसीआर के वर्तिद मरी चरल का कुंडल का ये दूसरा रैत को सपोर्ट उइत विन उ मरी रैत मदत उद्देश्यवत पोरा मुख्यमंत्री केसीआर चपक तपू मरी वार मैं इपड़ू अंदा वो वाल अच्छा वायकत्वा बलपरचालू मैं अदे विधि तम सतोषा व्यक्तपरचाल सदर्भंग अन्नी ग्रामीण रैत स्पी रईत बंधु सहाय वाल रैत के सहाय अधान मन का भी तोडपा उपयोगपड़ना अंदर की अर्थम मैं केसीआर ग मुख्यमंत्री अना तरवा अतिपेद निर्णय इध मुख्यमंत्री पथकम अट्ला पथक वारोत्सव मुगि कार्यक्रम की मन प्रथम नायक मन शासन सभ्यु संजय सर गारे व्यवसाय मन तापूर मन व्यवसाय का मन गुरी इंत गोपोचित व्यक्ति एवरना मन इपड़ी एवर लेक मन गुरी गोप आलोचने से मन कष्टी रईत कष्ट उद्धि मन केसीआर गद्योग चूसी करे समस्या लेकिन अत पड़ को इबंध पड़क संवसरा पद वेल चुपन एकरा पद वेल चुपन सहाय नीर इबंध लेकिन एंत मंदिर बोर बावल बात अप्रपाल आत्महत्य पैस्थिंद अट्ला नीति समस्या लेकिन कालेश्वर प्राजेक्ट प्रपंच अति पेद एक्तिपत्र पथका एर्पड़चे अति तक कल्प दाने निर्मित मन प्राता मन तेलंगा मोता नीट समस्या लेकिन अटे अन्नी रखा ना रईत को एक् इबंध कल प्रधान उद्देश्य तो कार्यक्रम अनेपड़ी रईत बंधु सहाय याबर्भंग याबे वेल को चेन सदर्भंग रईत बंधु उत्सव जरूर भारत देश में स्वातंत्र मन को रैतक रूपये सहाय से प्रभुत् लेने लगे मैं गौरव मुख्यमंत्री केसीआर गार तरह एकरा पटक ईद रू पट पद वेल इच्छी रैत को वेल अल अंदर रईत बांधवड़ गौरव मुख्यमंत्री गार्यक्रम की रैत बंधु याबे वेल को उत्सव मुगि कार्यक्रम की विचेवे मन प्रियतम नायक संजय गारी मरी विविध ग्रामल विविध हूदा वेदल महिला सोदर मन रईत सोदर की प्रत्येक धन्यवाद रईत बंधु अने रेल पद्धव संवस मन प्रियतम नायक मुख्यमंत्री गार प्रवेश जरिए अब एकरा नागल मर दाने प्राख्यता रूप इंका कोईते वार इंका मेल वाली रेल पन्मद एन कगरा नागल नीचे ईद वरक चेयर जरिए इंदा मन रवींदर रेडन जय जवान जय किसान अनेनाद उ जय जवान अनेवरनमेंटे मन भारत देशा कापड़े सैनिक తలుసుకుంటాం కానీ ఆ సైనికులతో పాటు మన దేశాన్ని మొత్తం కాపాడేటువంటి ఒకే ఒక వ్యక్తి రైతు అందుకే జై జవాన్ జై కిసాన్ అంటాం దేశానికి వెన్నెముక ఎవరు అంటే రైతు అంటాం మరి అటువంటి రైతు యొక్క గొప్పతనాన్ని రైతు లేనిదే రాజ్యం లేదు అన్నటువంటి రైతు విలువ తెలిసిన ఒకే ఒక వ్యక్తి మన ముఖ్యమంత్రి కేసీఆర్ గారు ఆయన ప్రవేశపెట్టినటువంటి పథకాలు ప్రపంచంలోనే ప్రపంచం మొత్తము తెలంగాణ వైపు చూసే విధంగా చేసినటువంటి మహానీయులు రైతు బంధు రైతు బీమా మరియు పెట్టుబడి ఏదైతే మనకు రైతులకు రుణాలు మాఫీ ఇవన్నీ చూసుకున్నట్లయితే రైతు అనే పక్క
పక్షపాతి అనేటువంటి ముద్ర వేసుకున్నటువంటి నాయకుడు కూడా మన కేసీఆర్ సార్ అయితారు. గతంలో 2-3 సంవత్సరాల క్రితం అంటే గత 2 సంవత్సరాల క్రితం కూడా చూసినట్లయితే తెలంగాణ నుంచి వచ్చేటువంటి బియ్యాన్ని ఎగబడి తీసుకుంటారని కేంద్రంలో ఉన్నటువంటి చాలా మంది నాయకులు చెప్పారు. కానీ రాజకీయ కోణంలో భాగంగా ఈ రోజు ఎప్పుడైతే ఎగబడి తీసుకుంటారని చెప్పిన నోర్లే ఎగబడి ఎందుకు పంపిస్తున్నాయి. ఇది ఒకటి మాత్రం మనందరము గుర్తించుకోవాల్సిన విషయం. ఎందుకు అంటే మద్దతు ధర పెంచినప్పుడు కొనడానికి దేనికి అభ్యంతరం? నువ్వు రైతులకు ఆదుకోవాలని మద్దతు ధర పెంచుతున్నావు. మద్దతు ధర పెంచుతున్నావు అని అంటే మరి దానికి కొనాల్సిన బాధ్యత ఎవరిది? మద్దతు ధర పెంచినప్పుడు కొనాలి. నువ్వు కొనాలనే ఉద్దేశం అంటే ఓన్లీ రాజకీయం, ఒక్క రాష్ట్రం మీద రుద్దేటువంటి రాజకీయం. ఇందాక కొంతమంది కొన్ని రోజుల క్రితం అన్నారు ఆంధ్రలా కొంటున్నారు అని. మనకు తెలంగాణ రాకముందు ఆంధ్రప్రదేశ్ ధాన్యం అని అంటుండే. ఎప్పుడైతే కాళేశ్వరం ప్రాజెక్టు ఇవన్నీ మనం స్టార్ట్ చేసుకున్నామో అప్పటి నుంచి తెలంగాణలో పండించేటువంటి పంటలు వరి ధాన్యం విషయంలోకి వస్తే పావులా వంతు ఆంధ్రలో పండుతుంది. ఆ పండినది కూడా వరదలొచ్చి అవి వచ్చి నష్టాలైతాయి. చారణ వంతు కొనడము ఆంధ్రలో కొంటూరు తెలంగాణలో ఎందుకు కొన్నారు? కొనడానికి కళ్ళాలు పెట్టి చేయడానికి రైతులకు అన్ని రకాల ఉన్నటువంటి యంత్రాలను సమకూర్చి కొనకపోవడానికి గల కారణం ఏంటిదని అంటే మనకు అందరికీ తెలుసు. ఈరోజు అందరం మనం వార్తలు చూస్తున్నాం మద్దతు ధర ఇచ్చినప్పుడు ఖచ్చితంగా కొనాలనేది ఒకటి నినాదం ఉంటుంది. మరి అట్లాంటప్పుడు ఒక రాష్ట్రంలో కొని ఇంకొక రాష్ట్రంలో కొనకపోవడం అనేది కూడా మనం ఆలోచించుకోవాలి. ఒకసారి మద్దతు ధర ప్రకటించడం అంటే అన్ని రాష్ట్రాలలో అందరికీ సమానమే. ఎక్కడైనా రాష్ట్రంలో పరిపాలించే ముఖ్యమంత్రికి అందరు సమానమైనప్పుడు దేశాన్ని పరిపాలించేటువంటి నాయకులకు కూడా అన్ని రాష్ట్రాలు అన్ని రాష్ట్రాల్లో ఉన్న రైతులు కూడా సమానం ఎందుకు కాకూడదు? ఎఫ్సిఐ ఫుడ్ కార్పొరేషన్ ఆఫ్ ఇండియా రైతు పండించే ప్రతి ధాన్యాన్ని ఇండియా లెవెల్, ఇండియా లెవెల్ అంటే కేంద్రంలో ఉన్నటువంటి వాళ్ళే కొనాలి. అది నువ్వులు కానీ కందులు కానీ మక్కలు కానీ ఇంకేదన్నా కానీ రైతు పండించే ప్రతిదీ కొనాల్సిన బాధ్యత కేంద్ర ప్రభుత్వానికి ఉన్నది. మద్దతు ధర ఇచ్చున్నాం అంటే నేను కొంటానే మద్దతు ధర ఇచ్చినావు. ఇచ్చినప్పుడు మద్దతు ధర ఇచ్చి కొనకపోవడానికి కారణం ఏంటంటే ఇది ఓన్లీ రాజకీయంలో ఉన్నటువంటి రాజకీయ కోణంలో రైతులను తెలంగాణ రైతులను ఇబ్బంది పెట్టడం కోసమే. ఇది ఖచ్చితంగా రైతు సోదరులందరము చదువుకున్న వాళ్ళందరము ఖచ్చితంగా మనం గమనించాల్సిన విషయము. ఎందుకంటే మొన్నటిదాకా ఈ వరి కొంటలేరు కొంటలేరని ధర్నాలు చేస్తుంటే కేసీఆర్ కొంటలేరని అట్లా బదనం చేశారు. కేసీఆర్ వరి కొనడాట రైతు బంధు కూడా ఏరాట అంటారు. ఒక్కసారి మాట ఇచ్చిందంటే వెళ్ళి చూపినటువంటి నాయకుడు కేసీఆర్ రైతు బంధు రాదు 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 ఇక వరే ఎత్తలేరు వరేసిన వాళ్ళకు రైతు బంధు ఏరాట అన్నారు. ఇప్పుడు అందరికి వచ్చినాయి సార్, నాకు కూడా వచ్చినాయి సార్ రైతు బంధు 3 ఎకరాలకు 15,000 50,000 కోట్ల రూపాయలు రైతులకు రైతు బంధు సహాయంగా చేసిన గొప్ప వ్యక్తి మన ప్రియతమ నాయకుడు ముఖ్యమంత్రి గారని తెలియజేయడం కోసము గత వారం రోజుల నుంచి ఈ రైతు బంధు వారోత్సవాలను జరుపుకుంటున్నాం. దీనికంటే ఇంకా చాలా మాట్లాడుకున్నట్టున్నాయి, అన్నగారికి కూడా చాలా వర్క్స్ ఉన్నాయి. మన రాష్ట్రానికి కేసీఆర్ గారు కాళేశ్వరం ప్రాజెక్ట్ ఏ విధంగా తీసుకొచ్చారు, అన్నగారు కూడా మన అంబర్పేటకు ఒక ప్రాజెక్ట్ ఇచ్చారు, కొత్తగా చెరువును చేయడం జరిగింది. దానికి మన గ్రామం తరఫున అన్నగారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నాం. మరియు 2 కోట్ల రూపాయలు ఖచ్చితంగా అంబర్పేటకు అర్బన్ పార్క్ కావాలని 2 రోజుల క్రితము కేటీఆర్ గారిని అన్నగారు ఖచ్చితంగా కావాలని అవి సాంక్షన్ చేయించాలని వేడుకోవడం జరిగింది. అది కూడా మన గ్రామంలో ఉన్నటువంటి అన్ని గ్రూపులలో వచ్చింది. మన గ్రామానికి అంటే రానున్న రోజుల్లో కూడా ఇప్పటికే చాలా వస్తున్నారు. ఈరోజు వర్షం పడితే మన అన్నగారు మన ఊరికి రాలు కావచ్చు అని వెంకటేశ్వర స్వామికి వేడుకుంటారు. సార్ స్వామి ఇలా ఎమ్మెల్యే సార్ గారు రావడం ఎట్లనే చేశారు. దేవుని దయవల్ల వర్షం ఆగిపోయింది, అన్నగారు రావడం జరిగింది. 2 కోట్ల రూపాయలతోటి అర్బన్ పార్కు పనులు కూడా త్వరలోనే ప్రారంభించుకోవడం జరుగుతుందని అన్నగారు ఇప్పుడు ఖచ్చితంగానే తెలియజేయడం జరిగింది. ఆ అర్బన్ పార్క్ ఏంటంటే జగిత్యాల్లో ఉన్నటువంటి ఉద్యోగస్తులు కానీ చుట్టుపక్కల ప్రాంతాల వాళ్ళు కానీ మంచి గాలి కోసము ఆహ్లాదమైన వాతావరణం కోసము సెలవులలో పిల్లలను తీసుకొని పిక్నిక్ వెళ్ళినట్టు మనకు అటువంటి పార్క్ అంటే జగిత్యాల పార్క్ అంటే మన పార్క్ అనేది బాలాజీ టాకీస్ దగ్గర ఉంది కదా, దానంతా 2 ఇంతలు ఉన్నటువంటి పార్కు. ఆ పార్క్ వచ్చిన తర్వాత జింకలు రకరకాలైనటువంటి అవన్నింటి నెమళ్ళు అవన్నీ ఉంచి ఆ చెరువులో బోటింగ్ కూడా వేయడానికి చేస్తున్నారు. అంత పెద్ద ప్రాజెక్ట్ అన్నగారు శాంక్షన్ చేయడం జరిగింది. అన్నగారికి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నాం.
పథకం అమ్మా ఇంకా లేవా మీకు అక్కడ అంటే ఈ సార్ చేతి వల్ల కన్సు ఆటోమేటిక్ అంటారు అన్నారు ముసలి సార్ అటువంటి నిర్విరామంగా శ్రమ చేసుకుంటూ వెళ్తారు మళ్ళీ కూడా అన్నగారిని ఇంతకంటే పెద్ద పొజిషన్లో చూడాలని మన వెంకటేశ్వర స్వామి వారిని కోరుకుంటూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను మై బెస్ట్ విషెస్ టు ఆల్ ది చిల్డ్రన్ వెరీ నైస్లీ యు హావ్ ప్రెజెంటెడ్ యువర్ ఎస్ఆర్ఐటి హియర్ ఐ కంగ్రాచులేట్ ఆల్ ఆఫ్ యు అదేవిధంగా మంచి ముగ్గులు వేసిన మా పిల్లలందరూ కూడా నా హృదయపూర్వక ధన్యవాదాలు శుభాకాంక్షలు తెలియజేస్తున్నాం అడ్వాన్స్ సంక్రాంతి శుభాకాంక్షలు కోట్ల రూపాయలు ఇచ్చిన ప్రభుత్వం తెలంగాణ రాష్ట్రం 63 లక్షల కుటుంబాలు ఒకటి కాదు రెండుగా మరి ఈ రకంగా దేశంలో కాదుగా ప్రపంచంలో లెక్క లేకపోతే ప్రపంచంలో మెచ్చుకున్నది మన దేశం కూడా మెచ్చి ఇప్పుడు ప్రధానమంత్రి కిసాన్ అని చెప్పి తప్పక 2000 కూడా మన అకౌంట్లో ఇస్తున్నారు కానీ మన దగ్గర టెన్షన్ లేదు అందరూ కరెక్ట్గా అందరికీ అసలేదు కానీ మనది ఈ రకంగా అందరికి కూడా ఒకసారి కరెంటు మోటార్లు ఉంటాయి నాకు అంబార్పేట లెక్క తెలియదు కానీ అంతరంగం మొన్న తీసి 600 లక్షలు ఉన్నాయి ఒక్కొక్క కరెంటు మోటార్కు తక్కువ సంవత్సరానికి 3 నుంచి 4 వేల కరెంటు బిల్ వస్తుంది అది ఇవాళ 24 గంటల కరెంటు ఇచ్చి ఉచితంగా ఇస్తే 10,000 కోట్ల రూపాయలు ఖర్చు పెడుతుంది ప్రభుత్వం అట్లనే చెరువులు ఎన్ని చెరువులు తవ్వినా మాకు అందరూ తెలుసు ఏ ఊరికైనా చెరువులో గుర్తించు మొన్నటిసారి వానలు బాగా పడ్డాయి బాగా దొరికింది ఒక్క చెరువు తగ్గిందని ఇక్కడ పేపర్ చదివిందా అదే ఆంధ్రాలో గత్తర బిత్తర అయిపోయారు మొత్తం ఎటు చూసినా చెరువులు తగ్గిపోయినాయి మనం చూసినా మనుషులు తెచ్చి బస్ రోడ్డు అది మొదలు పెట్టినప్పుడు ఏమన్నారు ఇది మిషన్ కాకతీయ కాదు కమిషన్ కాకతీయ అందరూ ఒక్కసారి 4 ఏళ్ల కింద పేపర్ చదవ కాళేశ్వరం ప్రాజెక్టు కడితే జగిత్యాల పెద్ద నాయకుడు ఇక పెద్ద నాయకుడు అంటే మీకు అందరికి అర్థమైంది అరే ఎకరం నీళ్ళు రాలే ఏం కాళేశ్వరం ప్రాజెక్టు పైసలు తిరిగి అన్నాడు ఎకరం నీళ్ళు రాలేదా ఒక్కసారి అంతరగా చెరువు ఎట్లా నిండింది అసలు అంతరగా చెరువు మీకైతే ఉరికింది 30-40 ఏళ్లలో ఎన్నిసార్లు నిండిందని తమ నిడితే ఎన్ని రోజులు ఉంటుండా నీళ్లు నాకు తెలియదు ఆ చెరువు చుట్టూ దగ్గర దగ్గర 40-50 ఎకరం భూమి ఉండే మాకు ఇవాళ ఏముంది 4 గుంటలు లేకుంటే ఆ చెరువు మిగిలింది ఒక 6 ఎకరాలు మిగిలితే మొన్న నేనే ఆ చెరువు నింపితే కాళేశ్వరం ప్రాజెక్ట్ పుణ్యమైన చెరువు నింపితే ఆ పావుదక్క 6 ఎకరాలు అలానే మునిగింది ఆ చెరువులో ఇది వాస్తవం మీరంతా దూరం ఉండాలా దాటాదురా గట్టి గవ్వ అని నిలబడుతుంది ఇవ్వడం మా నాయకులు అడుగు ఇది వాస్తవం అంటే కాళేశ్వరం ప్రాజెక్ట్ అంతే ఏమైందంటే ఇక నేను ఏం చెప్పాలి చెప్పండి పక్కకు అన్నం వస్తున్నారు దగ్గర 1 ఎకరం మా ఒడ్డర సోదరులు అడుగు వాళ్ళందరూ గుడికి 3 ఏళ్ళకి ఎంత కష్టపడి నీళ్ళు దాకా తెలంగాణ వచ్చినాక రాగానే నేను అనుకోకూడదు రాజకీయాలు కత్తి ఓడిపోతుంది ఓడిపోయి ఏం చేయాలి విడిచిపెట్టదు కదా నన్ను నమ్ముకుని ఎంతోమంది వచ్చాయి ప్రజలు వచ్చాయి ఓట్లు వచ్చాయి పాపం మా ఒడ్రకులు వస్తే తాడలు పోలు ఇంకా సరంగా పడ్డాడు ఓట్లు అడిగితే ఏ కేంద్రం ఏమంటే వేసినాడు ప్రేమనే అట్లనే మా రవీందర్ రెడ్డి సర్పంచ్ భార్య ఇద్దరు కలిసి కలెక్టర్ దగ్గర పోయి 5 లక్షలు అడగచ్చుకున్నాం ఓడిపోతుంది మెల్లగా భద్రానికి ఇచ్చి ఇస్తే సబ్స్టేషన్ కూడా బోరుకి వెళ్ళి సో చిన్న పైప్ లైన్ ఒడ్రగా దానికైతే తాగితే నీళ్ళు గది పరిస్థితి ఇవ్వాలని పరిస్థితి ముంచుకునేటట్టు నీళ్ళు సరే నింద నీళ్ళు వచ్చి అన్ని పైలాలు నీళ్ళు అట్లనే మిషన్ పేరు పథకం ఒడ్రగాలిలో ట్యాంక్ కట్టి ఆడి నీళ్ళు అంతర్గామ ఈడ ఎక్కడ చూసినా కొత్త ట్యాంకులే ఈడో రైంది కొత్త ట్యాంక్ నల్లలు అయినాయి కదా ఇవాళ ప్రభుత్వం సహకారంతో దొంగ పాత్ర ఏదైనా ఇవాళ చెరువు ఇంతకుముందు తమ్ముడు చెప్పినట్టు సాధ్యమైందా ఇవాళ మనం ఆడ చెరువు వచ్చిన తయారు చేసుకున్నాం దాంతో నీళ్ళు ఆపుకున్నాం భూమి పొద్దుగా లేచి మా ఆంధ్రవాళ్ళ రైతులు కానీ అందరికీ తీసుకుపోతాయి ఇవాళ బ్రహ్మాండమైన డిమాండ్ పెరిగింది ఎవరైనా ఊహించిందా ఇది తెలంగాణ ప్రభుత్వంలో ధైర్యంగా చెప్తున్న పని నన్ను అందరూ గడ్డ గడ మార్కెట్ తీసి ఎట్లా అని మరి రవీందర్ రెడ్డి కూడా తలకాయ పట్టుకోండి సంజయ్ సార్ ఏమో చేస్తున్నట్టు నెత్తి పడుతుంది ఇది అయిపోతుంది నా పని అంతా ఎందుకంటే మాట్లాడే రైతులు 30 మంది పోతున్నారు అలా భార్య కూడా అప్పుడప్పుడు తీసుకొచ్చి అమ్ముతుంది అంతే మా సర్పంచం ఉండి కూడా ఎట్లా చదువుతున్నారు ఇవాళ గడారెక్కడ మార్కెట్ మంచిగా నడుతున్నది ఈడికాడి కార్లు వేయడానికి వచ్చి ఆటో పోతున్నాయి ఆడ రైతు బోదాలు అయితే బ్రహ్మాండంగా నడుతున్నది 3-4 తొవ్వలు రేపటి నాడు అట్లనే
మళ్ళా మనకి ఇంకా దగ్గర బీట్ పదార్థం నిన్నే పర్మిషన్ తీసుకొచ్చిన కేటీఆర్ గారు అట్లనే పల్ల మార్కెట్ మీరు ఒక్కరు కూడా లోపల దానికి పోలే కావచ్చు మీరు ఒక్కరు కూడా పోతలేదు రోడ్డు వీధిలో చూస్తున్నారు ఏదో ఒక అర్థం కదా పిల్లలు పడ్డే సిమెంట్ చేయాలనుకుంటు ఒక్కసారి లోపల ఈ పడాకలు అడగక పోయినారు మనం రమణ కొత్త పార్టీ లేదు ఎమ్మెల్సీ అయినాక ఇద్దరం కలిసి సలిగంటికి పోయేటప్పుడు పోయి అసేటప్పుడు చక్కగా ఒక్కనే ఇద్దరే ఉన్న కారణం తీసుకొని చూపెట్టి ఎంత పొడు ఉందని చెప్పి 90 దుకాణాలు ఎంత పొడు ఇంతకంటే డబల్ డబల్ పొడు దాని 4 కిలో రోడ్డు మళ్ళీ 10 ఎకరాలు అదనంగా పళ్ళ మార్కెట్ అంటే రేపటి నాడు అన్ని రకాల పనులు మనం ఇక్కడ అమ్ముతే ఎక్కడెక్కడికి వెళ్ళదు ఎందుకు చెప్తున్నా అంటే నాకు తెలియకపో మిమ్మల్ని పోయినా ఈ దగ్గర దగ్గర అత్తరం తెలుసు ఎవరో ఒకటి కరీంనగర్ అన్నారు నాకు నమ్మకం తీయాలి అక్కడ నేనేం మాట్లాడలేదు సపరేట్ అంటే ఇంటికి వచ్చినాక మా ఎదురు శేఖర్ పిల్లాడు అట్లే మనకు బాగా దగ్గర పార్టీకి పనిచేస్తాడు లైట్ లేదు బుగ్గ కింద కూర్చున్నాడు చీకటి ఇంకా మబ్బులైంది ఏదంతా మీ లైట్ లేదంటే తెరతలేదు లైట్ ఎత్తలేదు సార్ జల్లు పని చేస్తారు మబ్బుల చీకటి ఉన్నారు ఇంకా మిక్కలు అన్ని కనబడుతున్నాయి సపరేట్ ఇంటికి వచ్చాను వచ్చి రేపటి వరకు అక్కడ లైట్ ఉండాలని చెప్పిన చెప్పినాక ఇంకా మళ్ళీ నేను చెప్పాలి ఇక మనోలేవు చెప్పాలని తలకాయ చేయరు కదా తెల్లారి మళ్ళా 7:30కి ఫోన్ చేసిన 7:30 అంటే ఇప్పుడే ఆమె ఇంటికి వచ్చాను లైట్ వచ్చింది ఏ వచ్చింది సార్ ఇప్పుడు పవర్ గేట్ వెళ్ళారు అనుకున్నారు సార్ మన శేఖర్ ఉన్నారు సార్ అన్నాక ఆ శేఖర్ అడిగిన కపల పిల్ల ఏ శేఖర్ మరి రాగరంగంలో ముచ్చట్ల కరీంనగర్ వస్తున్నారు ఇది నిజమేనా అవు సార్ మన అనుపకాయ కొడుతుంది పచ్చిమిరపకాయ కొడుతుంది కాబట్టి నేను కూడా కరీంనగర్లోకి అమ్ముతాను పచ్చిమిరపకాయ అని చెప్పి మన ఎదుర్కొంది శేఖర్ తమ్ము చెప్తాను అంటే మన మౌలిక వసతులు పెంచితే అంటే మార్కెట్ మంచిది చేస్తే మనకు అర్థమయ్యే భాష మూడు గడ్డ ఇంత మార్కెట్ ఒకరి మీద కూడా వాడు ఆ గద్దల మీద పోయి ఎవడో పుంచుకోపోతారు మన గుళ్ళ టాటర్ ఒకరే పట్టుకుని పోగలే దళారులు వచ్చి పుంచుకపోవడం లేదు ఇప్పుడు గట్ల ఎట్లేదు 4 లెక్కలు తవ్వలేదు పెట్టదో మూస్తావు కొనేటోడు తర్వాత నీ దగ్గరకు ఆరాం చేస్తాడు నువ్వు ఆరాంశి అమ్ముకునే పరిస్థితి ఇక లాడికెళ్ళి మళ్ళీ బీట్ కార్డు కూడా పెడతాం అంటే మౌలిక వసతులు మనం అమ్మతత్వ ప్రాజెక్ట్ అని రాజశేఖర రెడ్డి గారు ముందుకెళ్ళి బోర్ పెట్టారు వాస్తవానికి అన్యాయం బోర్ పెట్టాడు అన్యాయం లేక రాజశేఖర రెడ్డి గారు ఆటగా కేంద్రం మేమే కడతాం ఆంధ్ర హైదరాబాద్ మీకు ఇచ్చినామని చెప్పి బోర్ పెట్టింది ఇదివరకు దిక్కులేని డిమాండ్ లేదు అదే ప్రభాచారం పెద్ద ప్రాజెక్టు మన సార్ కాళేశ్వరం కట్టాడు దానికి ఉదాహరణ ఆంధ్రగామం కొండాపురం రంగాపురం బొమ్మైన తగ్గలపల్లి చూడు చెర్మన్ ఎట్లా అడిగింది కాళేశ్వరం ప్రాజెక్టు లేకపోతే వర్ధకాలంలో నీళ్ళు లేకపోతే పరిస్థితి ఏంది మనకు చుట్టాలంటే మా దుట్ల రామరం ఒడ్డాడు మానవ పోతారం ఉన్నారు కదా చుట్టాలు కదా పోతారం కాదు ఏముంటే పోతారం కాదు నీళ్ళుండేనా ఇవాళ వర్ధకాలలో అదే ఒక నది లేకుండా మనకు ఎప్పుడు నిండా దాంతో ఇవాళ నీళ్ళు వస్తుంది కాబట్టి 110 కోట్లు ఇచ్చాం మన తెలంగాణ రాష్ట్రంలో ఈ 4 ఏళ్ళలో అవ్వాలి ఇవ్వాలే 70,000 మంది రైతులు చచ్చిపోయారు 70,000 రైతులు 60 ఏళ్ళలో కూడా మీరు 18, 19, 20, 60 ఏళ్ళలో కూడా లేదు 70,000 మంది రైతులు చచ్చిపోతే 3,500 కోట్ల రూపాయలు ఇచ్చిన ప్రభుత్వం తెలంగాణ ప్రభుత్వం ఇవాళ దేశం మొత్తం 29 రాష్ట్రాల్లో మనం ఒక్కటి కోట్ల కోట్ల రైతులు చచ్చిపోతున్నారు ఎక్కడైనా మీరు ఇట్లా ఇచ్చిన 1 లక్ష రూపాయలు ఇవాళ 70,000 మంది రైతుల ఈ 4 ఏళ్ళలో చచ్చిపోయిన రకరకాల రోగం వచ్చో నొప్పి వచ్చో ఏదైనా కానీ ఏదైనా 3,000 ఇది కాదా రమణ ఎక్కడైతే అక్కడ చర్చ పెద్ద పెద్ద నాయకులు కదా నేను మాట్లాడే జైతాల వెళ్తుంది నేను పేపర్లో మాట్లాడితే జైతాల పేపర్లు వెళ్తుంది జైతాల పెద్ద నాయకులు మాట్లాడితే మొత్తం హైదరాబాద్కి వెళ్తుంది రమణ చర్చ కాదంటే నేను ముక్కుపోయిన రాజు హైదరాబాద్ అని చెప్పిపోతాను రాజకీయాలు 70,000 మంది రైతులమ్మ ఈ 4 ఏళ్ళలో చచ్చిపోతే ఇంట్లో ఆడవాళ్ళకి ఇచ్చింది ఏమిచ్చింది ఈ లకేసీఆర్ తిట్టడం పొద్దుగాలంటే వీళ్ళ ధర్నా చేసి దొంగ ధర్నాలు చేసి వాళ్ళే కేసులు పెట్టించుకొని ఒక మామూలు కేసులు పెట్టిన ఇప్పుడు మేము కూడా ఈ రైతు సమరాలు చేస్తే దూరం లేక మీ మీద ఉంటే రాయకల్ అడిగాం మా మార్కెట్ చైర్మన్ గండిరాజరెడ్డి మైతాపురం అట్లనే రాయకల్ పిఎస్సీ చైర్మన్ మల్లారెడ్డి వాళ్ళు ధర్నా అయితే పోలీసులు వచ్చి నిలబడితే నాకు ఫోన్ చేసింది సార్ ఇట్లా అంటున్నారు అంటే కరెక్టే మా దూరం ఉండాలి కరోనా ఉన్నది క్లోజ్ చేసే పని చేయని చెప్పి అట్లనే ఆడవాళ్ళు అదే చెప్పారు చెప్తే బంద్ చేస్తే అయిపోగదా అయిపోక అచ్చిన పోలీసులు దగ్గర బాటిల్ తీసి రాళ్ళు తీసి చెప్పులు ఇస్తే కేసు పెట్టి కేసు పెట్టా మొహన్ గడ్డ మొహన్ గడ్డ ఏమనుకోకరు అన్నట్టు ఆ
వాళ్ళే ఇంత పెద్ద రాతాంత్రం చేసి అయ్యా వేరే వేరే రాష్ట్రాలకి వచ్చి నాయకులు ఇళ్లతో ఇళ్ళ దగ్గర తమ కేసీఆర్ దిక్కు బయట రాష్ట్రాలకి పిలుచుకొని కేసీఆర్ సార్ బెదిరించుకుంటూ నిన్ను జైల్లో పెడతాను అరే పెద్ద పెడతారు కావచ్చు ఎట్లయితే ఎట్లయితే కానీ తప్పు చేసిపోం వీళ్ళు కావాలని పెడితే వేరే సార్ అంటే ఈ రకంగా కేసీఆర్ గారు రైతు బాంధవుడు ఉంటే ప్రతి దాంట్లో కూడా ఇబ్బందులు పెట్టే కార్యక్రమాన్ని చెప్తాను ఇవాళ ఉద్యోగులకి మీకు అనుకుంటారు కావచ్చు అవి మంచి ఉద్యోగిని ఇక్కడ ఉన్నారు 90% మందికి ఎక్కడ ఉండలేదు పంచాయతీ Thank you.